এই যে জিনিসগুলো, এটা আসলে সম্ভবত ভুলাভুলির খেলনা। এটা এক সময় খুবই বেশি জনপ্রিয় ছিল, এখন হয়তো তেমন জনপ্রিয় না, সময় আসলে কিছুটা দেখা যায়। এক সময় কিন্তু সব জায়গায় কিন্তু পাওয়া যেত, অনেক বাড়িঘরেও কিন্তু অনেক মা বোনেরা কিন্তু বাচ্চাদের ভুলাভুলির সময় আসলে এই সমস্ত মাটির খেলনা তৈরি করে দিতেন, কিন্তু এখন আর সেটা পাওয়া যায় না। তো আমরা আজকে টুকের বাজারে পেয়েছি, আমরা একটু কথা বলি আমার এই মুরব্বীর সাথে। তো চাচা, কিতা খবর, ভালা আছো নি? ইটার কারিগর কমি গেছে এখন, আগে বেশি আছিল, প্রচুর আছিল। এখন কমি গেছে নি? এখন কমি গেছে কারিগর। কেনে কমলো? এটার দাম বাড়ি গেছে তো, পয়সাও কমি গেছে। দাম বাড়ায় কমছে নি? ইটা ভুলাভুলির সময় আইলে এগুলা মিলাইন না কিতা? বছর মাথা তো একবার বাড়ে ভুলাভুলি। এগুন কই থাকি আনছইন আপনে? পয়লা আগের মাসে বাড়ে। ভাই, আপনে কই থাকি আনছইন? আনছি পাগলা বীরগাঁও থেকে। পাগলা বীরগাঁও থাকি? বীরগাঁও তারা বানায় নি ওটা? বীরগাঁও থেকে আনছি, পাগলা বীরগাঁও বানায়। তো ইটা বিকেন নি তে? বিকেন, বিকেন। কয়দিন বেচবা এগুন? এগুলা মাস দেড় মাসও লাগে বেচতে। তো মাস দেড় মাসে লস অইবো না লাভ অইবো তে? লাভ অইবো। ইটা তো নেন নি মানষে? নেন, নেন, নেন। কত করি দাম? ও আতর বিশাল নি এগুন? জি, বিশাল। ইটা মারির বিশাল নি না কিতা? মারির বিশাল, ইটা মারির বিশাল। আচ্ছা, ইটা কত করি? একটা আপনার বেশি না, 150 টাকা। ও, আস্তা এটা 150 টাকা নি? 150 টাকা। কয় মন অইবো মাংস ইটাত? প্রচুর, ইটার মাঝে অইবো 3.5 মন। তো 3.5 মন 150 টাকা বেচতায় গেলে যে। আর ইটার মাঝে অইবো 2 মন। ইটা ছোট নি না কিতা? ইটা ছোট। হয়, 2 মনর ইটা কত? ওগুলো। তো 3 মন আর 2 মন সমান অইবো কিলা দাম? সমান, সমান। সমান নি? তো যাই হোক, মাটির এনে কয় জাতর খেলনা আছে? এনে বিভিন্ন জাতর খেলনা আছে। কতটা আইটেম অইবো? ছোট, ছোট ময়নাইন্তর খেলনা। ছোট ময়নাইন্তর খেলনা? হ্যাঁ, ছোট ময়নাইন্তর খেলনা। ইটা জো কিতা দে, আজকে কতটা বেচছইন? আজকে মনে করেন 5000 টাকা বিক্রি আছে। আজকে নি? মাশাআল্লাহ, মাশাআল্লাহ, তো ভালা বিকের অইবো। ভালা বিকের। আইজ তো বাম্পার ব্যবসা অইছে। বাম্পারের উপরে দিয়ে। তো ভুলাভুলি বলতে কিতা বুঝায়? ভুলাভুলি কিতা? পয়লা আগর মাস। পয়লা আগর মাস। পয়লা আগর মাস। ই আগর মাসো কিতা কিতা করইন? তো ওগুলা নিয়া খালায় মানে, উল্টাইতে খালায়। আগে নু হুনতাম কিতা দি বাড়িয়াইতা মানষে, বাবিন্তরে। ওইটা আমরা বাসর দিয়ে ওটা দিয়ে বেড়াইতাম। কিতা বা মুরব্বি, আগে বাড়িয়াইতা না নি? জি, ওই বাসর দিয়ে বেড়াইতাম। এখন বাড়িয়ানি উঠি গেছে নি? জি, ওইটা উঠি গেছে। ইটা নাই না নি? আর বুড়িরে বাড়িয়াইবো, এখন বাড়ি কতদিন পর্যন্ত আপনারা বাড়িয়াইছইন ইটা দিয়া? বহুত দিন। আমরা তিন চার বারই দৌড়াইয়া মারছি। কত বছর বাড়িয়াইছো? প্রায় মনে করো 20-30 বছর বাড়িয়াইছি আগে। 20-30 বছর? এখন বাড়িয়াইবা দিত না। এখন নাই? এখন আর উড়িলে বাড়ি। আগর মহব্বত নাই এখন? হ্যাঁ, এটা বেমার যাইতো কইছে আগে। আচ্ছা, বাড়ির লগে। কি বাড়ি অইতো ফাসল দিয়া, কিতা কিতি দিয়া, হ্যাঁ? মরচর পানিও দিলাইতা না নি? মরচর পানি কিতা আরো কতটা? আরো কতটা? আত্রা মাল লাগাইয়া বাড়ি। আত্রা মাল লাগাইয়া করে ডাক দেবো ভাই। ও, বাসিরে ডাক দেবে। তো যাই হোক, আপনারা দেখছেন ভুলাভুলির অনেকগুলো আইটেম আছে টুকের বাজারে। মাটির খেলনা, মাটির ব্যাঙ, মাটির বিশাল, মাটির পাখি, মাটির হাঁড়ি, মাটির নৌকা, সব মিলিয়ে আসলে এই যে মাটির জিনিসগুলো, এই কাজের যে জিনিসগুলো অনেক সুন্দর লাগে। এটা আসলে অসাধারণ বিষয়। ইটা কিতা, ইটা কিতা? আইও। আচ্ছা, আচ্ছা, বড় কই দেবে। ইয়া মালিক, অত মাল নিবা? ইটা টাকা করিয়া লইয়া আইছইন না কিতা? ও ভাই, ভালা নি? ভুলাভুলি চলের তো। দেখরায় নি অবস্থা? ইটা বোধ হয় টাকা করিয়া লইয়া আইছইন, হ্যাঁ? হ্যাঁ। ভাই সাহেব, কেনে আইছইন নি কেনে? কেনে আইছি? এখন তো শীতের মৌসুম। হ্যাঁ। আমার ছোট ছোট বাচ্চাইন্তর এই দেখেন হরিণ, বেঙ্কা, সিংহ, বাঘ, এই সবগুলা ছোট ছোট, ছোট বাচ্চাইন্তর আনন্দের জিনিস। শীত মৌসুম আসলে এরা আনন্দ করে, এগুলা খেলনা দিয়ে খেলা বাচ্চাইন্তর। মানে এগুলা ভালা লাগে নি? খুব ভালা লাগে। ইটা না বাচ্চাইন্তে ভাঙ্গিলিবো আছাড় মারিয়া? ভাঙলে কিচ্ছু করে না, বাচ্চাইন্তে তো এগুলা দেখলে ভালো পায়, এর লাগি তো নিজের বাচ্চার জন্য নেওয়ার জন্য আসে। এগুলা তো বুলাবুলির লাগি বেচরা মনে কথায়। বুলাবুলি এবং শীতের সময় এগুলা চলে ভালো। চলে ভালা, না নি? হয়। ওটা কিতা, ওটা দাম কররা না কিতা? এটা তার দাম কত মামা? দেখলাম বাচ্চাইন। ওগুলা দেখাও। 200 টাকারই দাম। এখন আমি 100 টাকা কইছি, তাইন না কররা। 100 টাকা দিবা কিলা? এটা কয় মন বা? 3 মন অইবো নি এটা? না, 3 মনর গরু তোমার 100 টাকা দিবা কিলা? তরকারি সব হয়ে যায় এখানে। তরকারি কিতা অইছে? তরকারি দিয়ে তো আয় বেশি। আচ্ছা, আইমুনে, ও দেখো, 100 টাকা এখন না এটা। আপনি ওটা দেখো, ওটাও বেশি দেখো। হয়, বুলাবুলি অইতো, তোমার শর্ট অইতো। কইলাও। সিলেটের ম্যাগাজিন। কউকাতে দাম? 200 টাকা কইরা। তা আপনি কত ইতা? কই দেবো আমি। মাংস অইবো 3 মন ইটা, তাও বুঝিয়া দাম কইন জানো। হ্যাঁ। দাঁত হকলটি অই গেছে। দাঁত দিছে নি ভাই? হয়। ও, হটার মাংস কয় মন অইবো? 2 মন অইবো। তো কত কইলা, দাম কইয়া দেও তে। ইটা কিতা? ইটা গরু তো নায়। হরিঙ্গর দাম কত? দেখো যায়। 2500। ও, 2500 কও। ইটা মাইনষে দাম মনে করে, এরে, দাম হুনিয়া মনে করে ইটা বেমারি গরু আর হরিং লই যাচ্ছে মনে হয়, হ্যাঁ? যাই হোক, বুলাবুলির সিজন আসছে, শীত মৌসুম, পয়লা আগন মাস, ইটা অইলো কি বুলাবুলির দিন। কত বাড়াবাড়ি অইছে, আমরা থুড়া পাইছি, আপনারা পাইছইন নি? চাচিন্তরে, যদ্দুর তুক্কু তুক্কু, বাবিন্তরে, নানিন্তরে, দাদিন্তরে বাড়াবাড়ি পাইছইন নি দা? হয়, আমরা থুড়া পাইছি, বেশি পাইছি না। আসলে এই যে মারামারির মাঝেও কিন্তু আন্তরিকতা আছিল, এখন ইটা নাই। তো খুব সুন্দর জিনিসগুলা, এইগুলা কিন্তু আগর ঐতিহ্য, এইগুলা এখন আস্তে আস্তে হারি যার গিয়া। ও তো মাটির হরাও আছে, আগে মাটির বাসনও বেশি বেশি মাইনষে খাইতা। কাস্টমার অকলে ভিড় ধরি দিছইন, দেখো কত মানুষ ইখানো মাঝে। জি, জি, ভাই সাহেব। নাতি কিতা নিত নি? নাতি, ও ভাই, আও। ও ভাই, আও। কালা গরুটা নেও। ও বা, সাব অকল। পরৌকা। হ্যাঁ, দিমু। যাই হোক, আপনারা যদি মাটির এই খেলনাগুলো কিনতে চান, মাটির ব্যাঙ কিনতে চান, তাহলে চলে আসুন টুকের বাজারে। আমরা টুকের বাজার থেকে আজকের এই সুন্দর দৃশ্য, অনেক ধরনের, ও বা, কিতা কিতা আছে তোমার ইনো? গরু, হরিণ, গরু, হরিণ, বাঘ, পুতুল, হ্যাঁ। নৌকা, ঘটি, ঘটি, হ্যাঁ, ব্যাঙ, ব্যাঙ, কলস, কলস। ই কিতা এক গাড়ি মাল লই যাচ্ছ না কিতা গিয়া? জি, এক গাড়ি। কিয়াত গাড়ি দিয়া? ওরে বাপ রে বাপ, বড় ব্যবসায়ী দেখা যায়। হ্যাঁ? জি। বহুত বড় ব্যবসায়ী। ব্যবসায়ী, তাই বড় ব্যবসায়ী। তো ইতা নিরায় নিতে কিছু বাচ্চা কাচ্চা? হ্যাঁ? নিয়া আরছইন নি? যাই হোক, এই যে আইটেমগুলো আছে, দেখেন, বাচ্চাদের জন্য কিন্তু অনেক আকর্ষণীয়। বাচ্চারা কিন্তু অনেক মজা পায় এগুলো দেখলে। আমরা আজকে ঐতিহ্যবাহী এই দৃশ্যটি টুকের বাজার থেকে আপনাদের কাছে উপস্থাপন করলাম। তো যাই হোক, আমরা শেষ করে দিচ্ছি। সবাই ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন, আর সবসময় নিজের দেশের তৈরি এবং গ্রামগঞ্জের যে তৈরি জিনিসগুলো আছে, সেগুলো আপনারা অবশ্যই উপভোগ করবেন এবং দেখবেন, কিনবেন, সেই শিল্পকে বাঁচিয়ে রাখবেন। সেই দেখেও মনে হয় আরেক বেটা আছইন, বেটা মাতাইলাই থুড়া। না কিতা? ও, লইয়া যাইরাম। দেখরা কাস্টমার তোমার বেশি অই গেছইন তো, আমি এখন যাইতাম গি অইবো, তোমার ডিস্টার্ব দিলাইরাম। জি না, ডিস্টার্ব না, আপনি টাকায় তো আমার ভালো। ও মুরব্বি, ভালা আছো নি? কিনছইন নি আপনারা? আচ্ছা, আচ্ছা। ভালা আছইন নি আপনে? কিলা চলের বা? ভালা চলের নি? যাই হোক, ভালা চলের, খারাপ নায়। ইখানো দেখউক্কা, আরক মুরব্বি আছইন, দেশীয় জিনিসপত্র পাইবায়। আতর বানাইল। ইতা আতর বানাইল না নি? নিজে বানাইছইন না লইয়া? লইয়া আনছইন নি? ইতা তো আখতা দেখলাম, এর আগে তো বইছো না টুকু বাজার। হ্যাঁ? কোনো নি? কি কথা কইন? ও সাইডে আছলা নি? ও, তে আমি দেখছি না। চলে কেমন ইতা? ভালা চলে নি? তো যাই হোক, আতের কাজ করা টুকুরি এবং কাছি, ছাতা এবং মুড়া, অনেক কিছু আছে এখানে। আপনারা দেখেন, খলই নাই নি, খলই? ও তো আছে, খলই নিলাম কেন একটা, এখন খলই নাই। হয়, খলই একটা অর্ডার আছে। যাই হোক, ও দেখো গা, মুত্রা বেটর ফাটি, মানে আদি। এখন তো ওটা প্লাস্টিকর ওটা চলি যায়, এর লাগি ইতা লাগে না বেশি। তো যাই হোক, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর আজকে আমরা আপনারারে দেখাইলাম ঐতিহ্যবাহী কিছু চিত্র, অবশ্যই আপনারার ভালা লাগবো। টুকর বাজার থাকি আমরা দেখাইছি। ভাই সাব, ভালা আছইন নি? নিতা নি একটা দুইটা? আগে নিছইন নি? ইতা এখন পাওয়া যায় না তো, আগর লাখান মনে হয়। কম কম পাওয়া যায়। আর বুলাবুলির কথা মনো আছে নি আপনার? মনে আছে, আগে এইগুলা চলতো, আগে ছোট ছোট ঘটিও চলতো। আর এখন খুব উন্নত মানের কিছু জিনিস বার হইছে, এই গরুর, এই আরো কিছু বিভিন্ন জিনিস বার হইছে। হ্যাঁ। উন্নত। আগে তো বুলাবুলির দিন আইলে দেখতাম বাড়িত মাছ আনতে ফাকি টাকি বানাই দিতা বাচ্চাইন্তরে। হ্যাঁ? অখন ইতা অয় না, অখন বেশি। এখন ইতা অয় না। আগে হিন্দু বাড়িত তো বেশি বানাইতা। উন্নত। ও, এখন উন্নত অই গেছে। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম হারিয়ে যাচ্ছে যেই জিনিসগুলো, হাতের জিনিসগুলো, হাতের ও, হাতের পাখা। হাসিনা নৌকাও রইছে নি? তোমার ইউনিয়নো নৌকা পাস করবো নি? ভোট নাই নি? সিটিত হামাই গেছো নি? আমি আওয়ামী লীগ, সিটি তো পয়লাতেই হামাইলাম। ও, পয়লা হামাইছো নি? তে তো এবার চিন্তা করতে নিয়ম অইলো কি? তুমি হামাইছো আমার আগে। হয়। যাই হোক, আসাদ মেডিকেল স্টোরের সামনে থেকে আমরা আপনাদের কাছে এটা উপস্থাপন করলাম। আশা করি আপনারা যারা আছেন অবশ্যই দেখছেন। টুকের বাজার, ঐতিহ্যবাহী টুকের বাজার থেকে আমরা এই ভিডিওটি তুলে দিয়েছি। আপনারা যে যেখানে আছেন, আপনারা মাটির খেলনা নিতে চাইলে, ঐতিহ্যবাহী খেলনাগুলো নিতে চাইলে চলে আসুন টুকের বাজারে। ধন্যবাদ, না কিতা? যাও।